키보드는 굉장히 무거운데 또 무겁다고 다 좋은 게 아니니까 모르겠어요 이거. 모르겠어요 이거. 또 냉장고에 넣어보니까 아이스크림 같기도 하고 키보드 같기도 하고 모르겠어요 이거. 뭐 모르겠어요 이거. 약간 도마 같기도 하고 도마 대신 쓸 수도 있을 것 같기도 한데 모르겠어요 이거. 안녕하세요, 이스삽입니다. 오늘은 모르겠어요. 이게 새로 출시되는 거라 해서 제가 받기는 받았는데 모르겠어요. 이게 되게 무거워서 약간 키보드가 아니라 벽돌이 들어있는 것 같기도 하고 모르겠어요. 오늘 살펴볼 제품은 아지오 레트로 클래식 기계식 키보드입니다. 이 제품은 레트로 제품 중에서도 끝판왕이라고도 불리는 제품이며 아직까지 한국에 출시된 적은 없지만 이번에 한국에 정식 출시하게 되었습니다. 그래서 제가 국내에 정식 출시하기 전 이 회사로부터 미리 써보고 싶어서 제품을 받게 되었는데 가격은 249,000원. 사실 기계식 키보드, 게이밍 키보드에서 좋은 것도 한 20만원대 하면 굉장히 좋은 걸 샀는데 과연 이게 20만원 이상의 가치를 할 수 있는지 지금부터 살펴보도록 합시다. 이 제품은 색상이 총 4개로 되어 있습니다. 저는 그 중에서 이제 로즈골드 색상을 띠는 제품을 받았고요. 이게 해외에서 수입된 제품이다 보니 모두 한국어 없이 영어로 되어 있어요. 자, 바로 개봉해보도록 하죠. 따로 봉일 라벨 실 같은 거는 없네요. 평범한 박스로 포장되어 있습니다. 위에는 설명서가 들어있고요. 그래서 수입된 제품이라도 한국어 번역 정도는 해서 줬어야 되지 않나 싶습니다. 레트로 클래식 워런티 카드라고 적혀있어요. 이게 굉장히 아쉬운 게 제품이 한 3만원에서 5만원 정도 했다면 뭐 크게 불만이 없지만 25만원 정도 가량 함에도 불구하고 이런 워런티 카드 상태가 별로 좋지 않아요. 아니, 워런티 카드까지 레트로의 느낌을 일부러 낸 건 아니겠죠? 그리고 전체적으로 제가 이 패키징에 대해서 할 말이 많은데 이 기계식 키보드는 우리가 익숙한 F4에서 수입을 합니다. 그래서 이제 전체적으로 패키징이 많이 더럽고 깔끔하지 못한 모습을 보여줘요. 본드칠도 덕지덕지 발라있고 이러한 패키징에 대해서는 에코가 수정을 해야 하지 않나 싶습니다. 뭐 사소할 수도 있지만 그래도 처음으로 열어보는 제품인데 가격에 비해서 만족감을 주지 못하니까요. 아무튼 이제 제품에 대해서 살펴보죠. 요 덮개를 제거하고 키보드 자체는 굉장히 고급스럽고 예쁩니다. 10만원 이하대에서 자주 보이는 뭐 플라스틱 하우징이나 일반 게이밍 기계식 키보드보다는 훨씬 고급진 느낌이 들어요. 테두리는 알루미늄 프레임을 사용했고 상판은 가죽 재질을 사용했습니다. 이러한 부분에 대해서는 잘 만들어졌다고 볼 수 있네요. 그리고 이렇게 이제 나사 같은 게 있고 여기도 또 뭐 각인 같은 게 새겨져 있어요. 그리고 키캡도 모두 한글 각인이 되어 있고요. 옆면에 다른 거 없고 밑쪽에 USB 케이블 장착하는 게 있는데 이 케이블은 따로 분리형은 아니에요. 키보드의 받침대가 이것도 레트로의 느낌을 내는 건지 이렇게 돌려서 높낮이를 조절할 수가 있어요. 이런 식으로 조절 단계는 총 3단계로 가능해요. 그러니까 제일 평평한 부분, 그 다음에 조금 돌리면 중간에서 한번 걸리고 또 마지막에 한번 걸리는 이러한 형태로 조절이 가능합니다. 일반 키보드에서는 볼 수 없는 그런 느낌이네요. 로즈골드 색상은 남성들보다는 여성분들이 더 좋아할 만한 그런 키보드인 것 같습니다. 이제 또 키캡을 살펴봐야겠죠. 키캡을 하나씩 열어보면 기계식 키보드라고 하는데 축이 좀 독특한 모습을 보여줍니다. 약간 뭐랄까 모습은 다르지만 그 로지텍에서 나오는 로모 G축과 유사한 느낌이 나요. 대부분 기계식 키보드들은 스위치가 위로 올라와 있거든요. 근데 이 제품은 좀 뭔가 평평하면서 이제 살짝만 위로 올라온 그런 느낌입니다. 축의 느낌은 괜찮은데요. 그렇다고 해서 일반 기계식 키보드처럼 뭔가 재밌는 건 아닌데 뭔가 부드러우면서도 기계식의 느낌이 나는 그런 제품인 것 같습니다. 먼저 컴퓨터와 연결한 상태에서 보니까 이렇게 전체적으로 LED 라이트가 들어옵니다. 하지만 LED 라이트의 색상은 이렇게 프레임과 동일한 로즈골드 색상과 비슷한 느낌을 주고 있으며 전체적으로 킥캡의 중앙에 불빛이 들어오는 그런 모습을 보여주고 있어요. 이 색상은 바꿀 순 없고요. 이런 식으로 밝기 조절은 가능해요. 이 기능을 활성화시키니까 클래식한 느낌을 주기 위해서 키를 입력하는 부분만 라이트가 들어오게 할 수 있습니다. 근데 LED 라이트를 보니까 좀 아쉬운 점이 있습니다. 이렇게 키캡을 보면 키의 중앙에 LED 라이트가 나오는 방식이지만 이 라이트가 모두 균일하진 않아요. 보면 이제 뭐 B키, E키,
뭐 숫자 3 이런 키들을 보면 좀 불규칙적으로 LED 라이트가 고르지 못합니다. 아무리 레트로의 느낌이 난다고 하더라도 가격이 25만원인데 LED 라이트가 균일하지 못하다는 것은 굉장히 큰 단점일 수도 있습니다. 물론 이러한 라이트는 중앙에 LED 라이트는 밝게 들어오지만 이 작은 서클 키캡이 수공으로 제작되다 보니까 좀 그러한 부분이 발생되는 것 같기도 하고 잘 모르겠어요. 키 자체가 굉장히 가벼워요. 그렇다고 해서 멤브레인과 비슷하다는 것은 아니지만 일반적으로 많이 쓰이는 게이밍 키보드에 비해 키가 굉장히 가볍다는 느낌이 듭니다. 전체적으로 적축과 갈축 이 정도의 느낌이 나는 것 같은데 그거보다 더 가벼워요. 제가 갖고 있는 TTC 적축과 비교를 해볼게요. 확실히 TTC 적축이 더 묵직한 느낌이 들죠. 손이 편안한 건 아지오가 더 좋지만 소음이 아지오가 더 크네요. 이게 체리 스위치 청축이거든요. 확실히 체리 스위치 청축이 더 시끄럽네요. 근데 좀 아쉬운 부분이라면 약간 스페이스는 좀 가볍다는 느낌이 들기도 하고 뭔가 스프링 소리가 좀 들리는 것 같기도 해요. 근데 뭐 어찌 보면 이런 것 자체가 레트로의 느낌을 주는 거일 수도 있고요. 자, 이렇게 아지오 레트로 클래식 기계식 키보드에 대해서 살펴봤습니다. 개인적으로 생각했을 때 만약에 내가 게임을 전문적으로 즐긴다면 사실 이 제품을 추천드리지는 않아요. 왜냐면 이 제품의 가격이 20만원대인데 사실 20만원대이면 게임을 전문적으로 즐기는 분들을 위한 먹히감, 빠른 입력 속도 이런 것에 치중된 훨씬 더 좋은 기계식 키보드가 많기 때문이죠. 하지만 그렇게 게임을 전문적으로 즐기지 않고 레트로한 느낌을 좋아하며 인테리어적인 요소 그리고 사무실에서 타이핑을 하거나 뭐 프로그램, 뭐 코딩 같은 작업을 한다면 괜찮은 그런 제품인 것 같습니다. 아무튼 오늘은 여기까지 살펴보는 것으로 하고 저는 사실 레트로한 느낌을 좋아하지 않기 때문에 다음에는 게이밍에 집중된 기계식 키보드들을 살펴보도록 하겠습니다. 이 영상을 보시고 도움이 되셨다면 댓글 그리고 좋아요와 구독하기도 꾹꾹꾹꾹꾹 눌러주세요.